హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? ఎస్ఎస్ఎస్ థాట్స్ యూట్యూబ్ ఛానల్కి స్వాగతం. బంధుమిత్రులకు, శ్రేయోభిలాషులకు, అభిమానులకు, సబ్స్క్రైబర్స్కు హృదయపూర్వక నమస్కారం. ఇప్పుడు మనం చూస్తున్నది ఒక రకమైన రసం, చారు, పులుసు, సూప్ అని పిలువబడే ఒక మంచి వంటకం అండి. ఇది ఆరోగ్యాన్ని ఇస్తుంది, జీర్ణశక్తిని పెంచుతుంది, కఫాన్ని తగ్గిస్తుంది, దగ్గుని, జలుబుని, జ్వరాన్ని, వంటి నొప్పులు ఏమైనా ఉన్నా తగ్గుతాయండి. ఇది నెలకి 2 సార్లు చేసుకుని తింటే ఎక్కువ శాతం డాక్టర్ దగ్గరికి వెళ్ళాల్సిన అవసరం అయితే ఉండదు. ఆకలి లేని వారు కానీ, నిద్ర సరిగ్గా పట్టని వారు కానీ, షుగర్ పేషెంట్స్ కూడా వాడచ్చు. తిని షుగరు, బీపీ ఉన్నవారు కూడా వాడచ్చు. ఇది మంచి రుచికరమైన పులుసు అండి. దీన్ని కాస్త సామాన్లు ఎక్కువే కానీ చేసుకొని నెలకి 2 సార్లు తింటే ఆరోగ్యాన్ని ఇస్తుందండి. దీనికి నల్ల జీలకర్ర, పసుపు, మిరియాలు ఒక 10, పిప్పళ్ళు ఒక 4-5, దాల్చిన చెక్క 2 ముక్కలు, లవంగాలు ఒక 5-8, అల్లం ఒక 20 గ్రాములు లేదా కొంచెం ఎక్కువ, జీలకర్ర 1 స్పూను, వాము 1 స్పూను, ధనియా పొడి 2 స్పూన్లు, తెల్లుల్లి రెబ్బలు ఒక 10-15 వేసుకోవచ్చు. మీకు ఇంకా నచ్చితే ఉల్లిపాయలు కూడా వేసుకోవచ్చు. చింతపండు కొంచెం, అలాగే టమాటాలకు 100 గ్రాముల వరకు వేసుకోవచ్చు. బెల్లం కొంచెం, అలాగే ఒక 2-3 చెంచాల వరకు బియ్యం పిండి లేదా ఒక 50 గ్రాముల వరకు వేసుకోవచ్చు. కాస్త ఒక 15-20 రెమ్మలు కరివేపాకు రెమ్మలు తీసుకొని వాటిని చక్కగా ఆకులు విడదీసేసుకోవాలి. కాడ ఉంటే తిప్పిగా ఉంటుంది కాబట్టి వాటిని తీసేసి ఆకులు ఇలా సిద్ధం చేసి ఉంచుకొని బియ్యం పిండిని వేరేగా ఒక పక్కన పెట్టుకొని బెల్లాన్ని కూడా పక్కన ఉంచుకొని మీరు ముందుగా తీసివేసి రెలిసి ఉంచుకున్న కరివేపాకుని తీసుకొచ్చి మిక్సీ జార్లో వేసుకొని, అలాగే టమాటాలు కూడా ముక్కలుగా తరిగేసుకుంటే గ్రైండింగ్ అవుతుంది కాబట్టి టమాటాలు వేసేసుకొని, అలాగే మీరు సిద్ధం చేసి ఉంచుకున్న వాము, జీలకర్ర, తెల్లుల్లిపాయలు, లవంగాలు, మిరియాలు, పొడుగు మిరియాలు, దాల్చిన చెక్క, నల్ల జీర ఇవన్నీ ఉన్నాయి కదండి. వీటిని మిక్సీ జార్లో వేసేసుకొని ముందు ఒకసారి కాస్త గ్రైండ్ చేస్తే అవి చిదుగుతాయండి. అవి చిదిగిన తర్వాత కాస్త మీరు ముందుగా ఉంచుకున్న బెల్లాన్ని, చింతపండుని వేసేసుకోవచ్చు. అలాగే పసుపు కొమ్ము చూపించాను, అది పచ్చిది దొరికితే వేసుకుంటే మంచి రుచిగా ఉంటుంది. లేని పక్షంలో ఎండుదైతే చితక్ కొట్టేసేసి ఇలా పొడి చేసుకుని వేసుకోవాలి. పొడిని 1 చెంచా వరకు వేసుకోవచ్చు. వాసన ఇబ్బంది ఉండదు. పసుపు వాసన అంటూ ఎక్కువగా రాదు, మంచి రుచిగా ఉంటుంది. మీకు ఇలా చేసుకుంటే నోటికి రుచిగా ఉంటుంది. అలాగే స్టవ్ వెలిగించుకొని స్టవ్ పైన కడాయి పెట్టుకొని ఒక 100 ml వరకు నూనెని వేసి, నూనె బాగా వేడెక్కిన తర్వాత జీలకర్ర, ఆవాలు, కరివేపాకు, మెంతులు వేసుకొని అవి కాస్త వేడెక్కిన తర్వాత మీరు ముందుగా గ్రైండ్ చేసి పెట్టుకున్న సామాన్లు ఉన్నాయి కదండి, వాటిని ఈ నూనెలో అదే పోపులో వేసుకొని చక్కగా కలిపేసి మీడియం ఫ్లేమ్లో ఉంచుకోవాలి. ఫ్లేమ్ హై అయితే మాడిపోతుంది. ఇది నాన్ స్టిక్ కాబట్టి ఫ్లేమ్ ఎలా ఉన్న ఇబ్బంది ఉందండి. మామూలు గిన్నె అయినా దళసరి గిన్నె అయినా వేసుకుంటే లో ఫ్లేమ్లో పెట్టుకున్నా, మీడియం ఫ్లేమ్లో పెట్టుకున్నా ఇబ్బంది ఉండదు. ఇలా కాస్త అది వేడికి కాస్త పచ్చివాసన తగ్గిన తర్వాత కాస్త కారప్పొడి 1 చెంచాడు వేసుకొని చక్కగా మొత్తం అంతటి కలిపేస్తే మంచి రంగు వస్తుంది. వాసన కూడా చక్కగా వస్తుంది. ఉప్పు వేయకుండానే వాసన బాగా వస్తుందండి. ఘాటుగా వస్తుంది వాసన. ఆ ఘాటుగా వచ్చేది ఇలా వస్తుంది. నూనె బాగా చక్కగా పైకి తేలుతుంది. దీనికి నూనె ఎక్కువ ఉండటం వల్ల ఇబ్బంది ఏమి ఉండదండి. నూనె ఎక్కువ ఉండటం వల్ల దీని ఘాటు తగ్గి వాటిలో ఉండే ఔషధ గుణాలు మాత్రం శరీరం మీద బాగా పనిచేస్తాయండి. తర్వాత ఒక 250 నుంచి 400 వరకు, మీకు పలచగా ఉండాలంటే ఎక్కువ నీళ్లు వేసుకుంటారు. చిక్కగా ఘాటుగా టేస్టీగా ఉండాలంటే నీళ్లు తగ్గించి వేసుకుంటారు. అది మొత్తం కలిపేసేసిన తర్వాత ఒక చక్కని చిన్న దగ్గరగా ఉండే గిన్నెని తీసుకొని దాన్ని మళ్ళీ పొయ్యి మీద పెట్టి ఒక 10 నిమిషాల వరకు ఉడకనివ్వాలండి. ఇంగ్రీడియంట్స్ అన్నీ చక్కగా ఉడికి మంచి వాసన వస్తుంది.
వాసన వచ్చేటంత వరకు చూసి వాసన వచ్చిన తర్వాత రుచికి సరిపడా ఉప్పు ఈ పరిమాణంలో వేసుకున్నా పర్వాలేదు. మీరు ఇచ్చిన కొలతల్లో వేసుకుంటే ఉప్పు అలా వేసుకుంటే సరిపోతుంది. మీకు చూడటానికి ఆకుపచ్చగాను కాస్త ఉడికిన తర్వాత ఎర్రగాను పులుసు కనిపిస్తుంది. ఇది తినటానికి కాంబినేషన్గా పెసరపప్పు వండుకొని తింటే బాగుంటుందండి. ఇలా కాస్త ఉడికిన తర్వాత మీరు సిద్ధం చేసుకున్న బియ్యం పిండిని కలపటానికి సరిపడగా నీళ్లు, ఈ బ్యాటర్ వచ్చేలా బియ్యం పిండిని నీళ్లు వేసి కలుపుకొని ఈ ఉడికిన రసంలో వేసి చక్కగా కలిపేయాలి. కలిపేస్తే సూపు మంచి రుచితో సిద్ధమవుతుంది. ఈ పులుసు కలుపుకొని రైస్లో కలుపుకొని తినేటప్పుడు పెసరపప్పు టమాటా పోపు వేసి వండుకొని చక్కగా ఇంత కాంబినేషన్తో తింటూ ఉంటే పెసరపప్పు చప్పదనం ఈ పులుసు తాలూకా ఘాటు సరిపడుతూ పెసరపప్పు విరేచనకారి కావున మీ శరీరంలో ఉండే బ్యాడ్ టాక్సిన్స్ విరేచన రూపంలో బయటికి వెళ్ళిపోతాయండి. ఈ రసం పులుసు స్పైసీగానే ఉంటుంది, కానీ ఇంకా స్పైసీగా కావాలనుకుంటే కారపు పొడిని మాత్రం యాడ్ చేయకుండా నచ్చితే మిరియాలు లేదా అల్లం లేదా సొంటి పొడి వేసుకుంటే ఆ స్పైసీనెస్ మీకు వ్యాధి నిరోధక శక్తిని పెంచడానికి, మీ శరీరంలో ఉండే పేరుకుపోయి ఉండి ఊపిరితిత్తులను ఇబ్బంది పెడుతూ, గుండెని ఇబ్బంది పెడుతూ, శరీర భాగాల్ని ఇబ్బంది పెడుతూ ఉండే కఫం శ్లేష్మము బయటకు వచ్చేస్తాయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. థ్యాంక్ యూ ఫ్రెండ్స్.